자 한번 따라 해보시죠 이게 바로 생일 축하 노래 가사입니다 이것만 외우시면 되겠습니다 다시 한번 자 한번 불러볼까요 네 딴띠는 많이 라는 뜻이고요 아우구리는 행운 이란 뜻입니다 아테는 당신에게 너에게 라는 뜻이겠죠 자 근데 왜 생일 축하라는 뜻이 담긴 단어가 아니네요 라고 질문하실지 모르겠는데 생일 축하한다는 말은 이태리 말로 부원 껌블레 안노 부원 껌블레 안노 라고 이야기를 합니다 이 노래는 그냥 많은 행운이 있길 바래 내 생일에 누군가에게 너의 생일에 많은 행운이 있기를 바래 뭐 이런 정도로 해석을 하면 되겠습니다 자 다시 한번 불러볼까요 딴띠야구리 제가 베이스여 가지고 네 음을 좀 원래 D음인데 도음으로 낮춰서 불러보겠습니다 딴띠야구리아테 네 잘 따라해 주셨습니다 감사합니다 찬사랑 같이 축보를 껐습니다 귀여운 찬사랑 대 oko 다음 영상에서 만나요.